아니 내가 아까 여기랑 그래서 장범준 씨 성대모사를 좀 할 수 있어요. 그리고 저는 하나 특징이 빠르게 안 돼. 자기 맘대로 잘 맞추더니. 아 점심에 냉면 먹었는데 석진아 말했어. 마우스 오른쪽으로. 우선 점프해서 첫 번째 전등 위로 가요. 점프해서 첫 번째 전등 위로. 아니 저도 그러고 싶은데 얘가 자꾸 지멋대로 점프해요. 마우스가 이상해. 봐봐 자기 멋대로 점. 누가 내 꿈이 되게 키운 것 같아. 먹을 생각만 했는데 잠깐만. 먹지마. 아 슈퍼스타로서 이런 거 생길 수 없어가지고 슈퍼스타는 팬이거든. 아 진짜 많은 사람들이 몰라줬으면 좋겠어 이 노래. 아 진짜 너무 부끄러워 진짜.